우리 친구들 오늘 배운 것 중에 어떤 것이 가장 기억에 남나요? 오, 퍼즐 게임 한 거라고요? 맞아요. 선생님도 퍼즐 게임 한 것이 가장 기억에 남아요. 그래서 오늘 우리 친구들이 배운 것을 기억하기 위해서 선생님이 3가지만 물어보도록 하겠습니다. 첫째, 공간이 나눠진 곳에서 나는 불편한 소리를 4글자로 뭐라고 하나요? 맞습니다. 층간소음. 맞아요. 너무 잘 알고 있네요. 두 번째, 층간소음을 줄이기 위해서 나는 실내에서 쿵쾅쿵쾅 뛰어다녀요. 맞나요? 틀리나요? 오, 틀리다고요. 그럼 어떻게 하면 좋을까요? 맞아요. 살글살글 걸어 다니면 되지요. 마지막으로 3번째, 층간소음을 줄이기 위해서 나는 이웃에게 어떤 마음을 가지면 좋을까요? 둘 중에 골라주세요. 1번, 미워하는 마음. 2번, 배려하는 마음. 네, 맞습니다. 2번, 배려하는 마음이에요. 우리 친구들 너무 잘 알고 있네요. 내가 층간소음 때문에 불편하면 이웃 사람들도 나와 똑같이 불편하다는 것을 꼭 기억했으면 좋겠습니다. 우리 친구들 오늘 수업 재밌었나요? 오늘 배운 것을 잘 기억해서 내가 먼저 실천하는 멋진 친구들이 되기로 우리 약속해요. 새끼손가락 들고 꼭 약속해. 다음에 사뿐사뿐 선생님과 또 만나요. 안녕!